드라이기에서 나오는 뜨거운 바람으로 과연 물을 끓일 수 있을까? 가스레인지가 없어. 헤어드라이기만 있어. 그러신 분들은 이렇게 해주세요. 이게 빠르게 이게 야! 이게 빠르지 않을까 이게? 그 가스 벗어가지고 저 따라서 이렇게 넣어가 이거 5분 말고 냄비를 넣어. 냄비? 생 먹으라고. 이거 계속 올라가. 쭉쭉 올라가는데? 그러네. 김까지 나온 것 같아요. 길만해! 일반적으로 정수기에서 라면을 끓여 먹을 때 꼽아 쓰는 뜨거운 물입니다. 115도. 그러면 똑같이 저기 라면 하나하나에다가 이거 따로 이거 따로 해봐. 절대 비가 어우 뜨거워. 부자고요. 김나는 거 봐. 그게 우리가 저쓴 거지 이게? 이게 드라이기로. 잘 익었어. 욕심쟁이야. 욕심쟁이 우후. 우선 여름에 손을 담갔어요. 진짜 맛있네. 맛있어. 잘 익었어. 정수기 이거 잘 익었어 이것도? 차이는? 익긴 익었는데요. 좀 물이 식었어요. 그러면 30분 정도 저기 뭐야 5개 돌리면은 하나 간식 먹겠네. 그러니까 누가 그 짓을 해 누가? 계속 뜨겁게 유지되고.